자, 오늘은 중고차를 구입하실 때 좋은 축인지 나쁜 축인지 구분하는 방법을 알려드리겠습니다. 먼저 발을 축에다 올립니다. 그리고 한번 발을 밟아봅니다. 이거는 끄덕끄덕거리는 게 없죠. 다른 차량은 밟았을 때 축이 내려왔다 올라갔다 내려갔다 올라갔다 합니다. 그거는 축 부싱이 다 되었기 때문에 이제 그 차량은 축 부싱을 교체를 해야 됩니다. 이것만 알아도 금액 부분을 조금 절약할 수 있지 않을까 생각됩니다.